নাই, ফ্যান্ডেল ইয়ান গুরা জান্নাতর বাগান অই গিয়ে, ডঁর গরি হন সুবহান। মনত থাইবো না বা? এবার ও মলই, তোরা কেনগরি দালালি গরর ফাল্লাই? ও মা রে মা, ওরা গরুর বাজারত ফইয্যন্ত গরু বেচা ন যার দালাল ছাড়া। ঠিক নে বেঠিক? আঁরারে ফাইয়্যে না দালাল হইবল্লাই? উনো বইন ফুত, আঁরা দালালি গরির দে নাকি আসলে মূলত লাফল্লাই গরির চা। আঁরা নবীল্লাই দালালি গরির দে। নবী ফাইবল্লাই, নবীরে খুশি গরিবল্লাই। আঁরা গরির দে গোলামি, উডা তোত্তুন লাগের দে দালালি ইয়ান। ঠিক নে বেঠিক? গরির দে কি? এই নবীর গোলাম, জোয়ান বুড়া বন আত তুলো, আঁরা নবীর কি? গোলাম। এই মলই, নবীর গোলাম হদ্দিন বেদাত বেদাত। এই শিরিক, তুই হডে ফাইয়স? ওই তুই আঁরে ন হইস, কোরআনত্তু মুসল্লা, আল্লাহত্তু মুসল্লা হডে ফাই? আল্লায় হইয়্যে কা নবীরে, ও নবী, অনে হন, কি হইতাম হোদা? কুল ইয়া ইবাদি, অনে নবীও আঁর বন্দারে বন্দা হই ডাকো। জোরে হও সুবহানাল্লাহ। আল্লাহত্তু মুসল্লা কোরআনত হইয়্যে কা, কুল ইয়া ইবাদি হইয়্যে কা? আল্লায় হদ্দে নবীরে, ও নবী, অনে আঁর বন্দারে অনে বন্দা হই ডাইবেন দে। সুবহানাল্লাহ। নবী ইবা এত্তর মর্তবাওয়ালা নবী। এত্তর আজিয়ে নবীর প্রেমর ওয়াজ ন চলের দে। আজিয়ে মানুষ এত নমাজি নঅর, এত কোরআন ইতে এত ভালা ন লার, নবী এত ভালা ন লার। উদয় ইতে তহন এক্কানা গরি গম লাগে মলই, এক্কানা গরি মাহফিল গম লাগে, এক্কানা গরি ঠিক কি নে হইবলে গম লাগে। এরফরে দে আবার কুত্তর লেজ যেত্তে চুয়ত লই ফেলে বে হইবো, ঠিক নে বেঠিক? ইশকে রসুল গলাই দিও। আঁই উলামায়ে কেরাম অলর প্রতি দৃষ্টি আকর্ষণ গরিয়ুম। যারা ভাইয়ল মাহফিল গরন, এরে যে মাহফিল গরিবেন আর হনো দরকার নাই, মুসলমান অইলে অর। ঠিক না বেঠিক? প্রতিটি আলেমরে বিষয়বস্তু দন অনরা। হুজুর, আঁরা ডাক মা খাও মাও বউত উন্নি। আর ইন নবীর আল্লাহর হাইচ্ছা দে আজি এত্তে বিষয়র উপর ওয়াজ গরিবেন। আঁর নবীর সাহাবা অলে আঁর নবীরে হতিন ভালোবাসতো, কেন গরি ভালোবাসতো, ইতারার ভালোবাসা ইন আঁরা বাসিলে আঁরার তকদির বদলিবো না, আঁরার লাভ হদ্দুর অইবো, এই ব্যাপারে ওয়াজ গরন, আর কিছু ন গরিয়ন, তহন বুঝিত ফারিবেন অনে কেলা। সামনে আইদ্দে মেরাজর মাস, কির মাস? আওয়াজ আত তুলি হঅ না, কির মাস? এক্কান মেরাজুন নবী মাহফিল আইজো গরিয়ো না রে? এ মাসত ন চলিবার। হন্নান্দি হন্নান্দি ডিস্টার্ব, মেরাজর মাহফিল ন গরিবো, কারবালার মাহফিল ন গরিবো। কিয়া? ইন গইল্লে তো ইশকে রসুলর হতা হোয়া ফরিবো। ইশকে রসুলর হতা। আর মেরাজর ওয়াজ গইল্লে নবী যে মাথার চুলত্তুন ঠেঙর ফাতা ফইয্যন্ত নূরুন আলা নূর, ইয়ান তো মলইর গালদি বাইর অই যাইবোই, তহন মলইর চোখ দি ইয়ান ধরা হাই যাইবো। ঠিক নে বেঠিক? ডঁর গরি হঅ। ইবা মেরাজর মাস, আল্লায় কবুল গরক। এবার নবী আঁরাল্লাই কেন গরি গেছে? ও মলই, নবীর লেখা ফলাই গরর। কিল্লাই গরির হইতাম না, উনো ইয়া। হদ্দে উয়া আঁরা ওই নবীর ফলাই গরির দে হুন্নাল্লাই? হদ্দে উন্হি কা গুলাম জো মুঝ কো। আঁরা ওই নবীল্লাই ফলাই গরির দে যিবা আঁরারে আল্লাহ সঠিক হোদা, সঠিক হোদার সন্ধান, যিবা অদদে আল্লাহ অয়, নিজের চোগে চাই আইয়েরে আল্লাহর রাস্তা ধরাই দিয়ে দে, আল্লাহ বরাবর ফোঁছাই দিয়ে দে, এই নবী ইবাল্লাই ফলাই গরির দে, জোরে হন না, সুবহানাল্লাহ। যেই নবী আল্লাহ দেহাই দিয়ে আঁরারে, আল্লাহ চিনাই দিয়ে হুবহু আল্লাহ, হুবহু আল্লাহ, হনো ডিস্টার্ব ছাড়া, neat and clean, pure. এই হোদা ইবা যিবা ধরাই দিয়ে, ইবার নাম রসুলুল্লাহ, জোরে হন সুবহানাল্লাহ। আঁরা ইবাল্লাই গোলামি গরিবল্লাই, ইবাল্লাই ফলাই গরিবল্লাই, ইবার প্রেমত মরিবল্লাই রাজি আছি না যে? আত তুলি হন। জোরে হন ইয়া রাসূলুল্লাহ। এবার আঁর ভাইয়ল, আঁই হতাবার্তা যুদিও হষ্ট ফাই ফেলন, ভুলে, আঁই হষ্টল্লাই ন হই। সইত্যগান হই দে, বর্তমান সমাজত কেনগরি কি চলের, আঁরা বাঙালরে কেনগরি চাইরমিক্কাত্তুন মলইয়ে ধুনির ইয়ান বুঝাই দে বাজি। এবার আত জোর গরি হইর, এবার আত তুলি হন, ইমানে আমানে আঁর নবীর হতা অনরাত্তু কেন লাগে? যাত্তু যাত্তু ভালা লাগের ইবা বইবো ইবা ইমানদার, আর যিবা উডি উডি চিটিং নান যাইবো ইবা অইলদে ইমানদার। উগ্গুয়া ইমানদার আর উগ্গুয়া ইমানদার। যিবা যাইবো ইবা ইমানদার, যিবা আছে ইবা ইমানদার। আর যিবা বইবো ইবা আশেকে রসুল, যিবা দাইবো ইবা চিটিং, ইবা শতানর মুরিদ। ঠিক নে বেঠিক? ডঁর গরি। আর যুদি কেয়াত্তু শতান চাইতে মনে হয়, উডি যাগই দে ইবারে চাইবে। উডি যাগই দে ইবারে, এই কে যাইলে দেইবে দে ইবার চেয়ারা দি শতান ভাই উডের।